안녕하세요. 날씨 왜 이래 TV 주말 날씨 어때 기상캐스터 현지수입니다. 태풍 찬투는 금요일 밤 9시 일본 본토 부근에 상륙해 토요일 새벽에는 온대저기압으로 변질되며 소멸할 것으로 보이는데요. 태풍이 물러가면서 비는 모두 그쳤지만 내일까지 바람이 강하게 불 것으로 보입니다. 자세한 주말 휴일 날씨 보시죠. 태풍이 빠져나간 뒤 우리나라는 중국 북부지방에서 확장하는 고기압의 영향으로 토요일과 일요일 모두 가끔 구름만 많은 날씨 예상됩니다. 다만 태풍이 빠져나가면서 동풍이 강해지는 강원 영동은 토요일 오전까지 비가 오는 곳이 있겠습니다. 한편 경상권 해안에는 토요일 오전까지 바람이 순간 풍속 시속 55에서 90km로 매우 강하게 불 것으로 보여 바람이 잔잔해질 때까지 피해 없도록 대비 잘 하셔야겠습니다. 기온 전망 살펴보겠습니다. 고기압의 영향으로 당분간 내륙을 중심으로 낮과 밤의 기온차가 10도 이상 크게 벌어지겠는데요. 먼저 토요일 기온입니다. 아침 최저 기온은 서울이 18도, 춘천과 대구 17도, 강릉이 19도 예상되고요. 낮 최고 기온은 서울과 춘천 28도, 강릉 25도, 대구와 부산 27도 예상됩니다. 일요일 기온입니다. 아침 최저 기온은 서울 20도, 춘천 16도, 강릉과 대구 18도 예상되고요. 낮 최고 기온은 서울 28도, 춘천과 대전, 그리고 대구가 27도로 예상됩니다. 추석 연휴가 시작됐습니다. 다음 주 화요일과 수요일에는 서해상에서 동진하는 기압골의 영향으로 흐린 가운데 돌풍과 천둥, 번개를 동반한 강한 비가 예상됩니다. 특히 강원 영동을 제외한 중부지방은 연휴 마지막 날인 수요일 오전까지 비가 이어진다는 점 이동 계획에 참고하시기 바랍니다. 지금까지 주말 날씨 어때 기상캐스터 현지수였습니다.